ใช้หนี้ใช้สินเพิ่นจักหน่อยซะก่อน เอา เดี๋ยวลำนิทานสู่ฟังเด้อแม่เด้อ ฟ้อนได้คือกัน ลำนิทานก็ได้ โอ้ย ปลาหมึกคาแจ่วแล้วล่ะบัดเนี่ย กุหลาบแดงกำลัง กำลังบานที่อ้ายส่ง มอบให้แม่จมยุง ดำรงความรักไว้ไล่หลังว่าทางเจ้า อันนี้ก็ว่า เอามอบให้สาวบ้านดอนสวรรค์ติ โอ้ย ผู้บ่าวมอบให้สาวบ้านดอนสวรรค์ว่าซั่น พี่ขอฝากให้เจ้า พี่ขอฝากให้เจ้าต่างเมือบัดยามไกล เมื่ออะไรให้นางหัวเรือส่งคืน อย่ารอสา กุหลาบแดงแทนใจ บ่มีหยังให้ มีแต่เสียงร้องเสียงรำเด้อ 14 กุมภาวันวาเลนไทน์ ของขวัญจากใจฉันมอบ จากใจดวงนี้ที่มันละเมอ คิดถึงเธอไม่มีวันลืม กุหลาบสีแดงที่มอบแด่คุณ เพื่อเป็นไออุ่นเมื่อยามคุณเหงา ฝากไปกระซิบหัวใจเบาๆ เมื่อยามคุณเศร้าละบ้านคงผ่อนคลาย ในวันที่ 14 กุมภานางจำน้องจื่อชายผู้นี้ดอกไม้ ดอกไม้ละมันเสียง คิดเบิ่งครั้งเฮานั่งคุยกันคือเอาหัวโดนสารวัตรที่อีรัง นางจำได้หรือว่าลืมแล้วบ่สาตัวเรื่องเกิดก่อนละวันเมืองไกล หัวใจที่มอบให้นางกุหลาบสีแดงวันรักวาเลนไทน์ ดวงจิตของพี่สบาย ดวงจิตของพี่สบาย ถ้าเป็นกระต่ายหมายจันทร์ก็ยอม ซ้อมเมื่อใดเสียโดนเมื่อใดเสียบัวละยองจันทร์บนฟ้า กระต่ายยังปรารถนา กระต่ายยังปรารถนาวันในจันทรา จะหล่นลงพื้นดิน ไม่สิ้นชีวิตขอคอยต่อไป แม้มันจะไม่ให้สิ้นความหวัง กุหลาบแดงเจ้าเอ๋ย ขอเจ้าจงฟัง วันนี้เขาจะละเจ้าจงคืนมา เอ๊ะ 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 ขึ้นมาบ้านหลังเฮือนสร้างควันเก่าแล้วเขาเป็นหน้าเจ้าว่าเกินเจ้าอย่ารอ ไอ้ขึ้นปอคนส่งเดินนาง ไอ้ขึ้นปอคนส่งเดินนาง คันจะหวังเมื่อใจส่งคืนเดินออก ส่งคืนเดินนางรอ ฝากใจใส่ทานตะวัน เอาเปลี่ยนชุดแล้วก็ฟ้าวขึ้นมาเด้อ หมอลำสุนิสาเอ้ย สิได้ลำนิทาน สิได้ฟ้าวลำ ฟ้าวเต้ย ฟ้าวหนีเมียนอน ฝากดวงใจสอดเอาไว้ที่ทานตะวัน มอบเป็นของขวัญในวันที่เธอสมปอง ผ่านอุปสรรคพบความรักที่แสนเรียกร้อง ถึงใจละพี่ทั้งสี่ห้อง จะหม่นหมองเนื้อทองจงลืม โปรดเข้าใจที่ไปช่วยงานไม่ได้ เพราะพี่อาย พี่อายเมื่อไปแล้วเสื่อม อยากมาในงานเขาคงรู้ดี ที่กลัวน้ำตาไหลซึมลืมเสียเถิด เมื่อเจอดอกไม้ ไกลกันแล้วก็บ่มีแววรักฟื้นมาใหม่ แสนอาลัยผู้ใดแต่ห้องผู้นอนใส่หมอน คนคิดย้อนอดีตเขาเคยเห็นเป็นตาสงสารตัวผู้เดียวบ้านคา ลางเลือนแล้วเมื่อน้องแก้วจากไป ปวดหัวใจเมื่อไกลทำมาทุกที ไม่นานหนอขอจงขอแม่คนดี ว่าเป็นของพี่เกิดนั้นนุ่งยาว เศร้าแสนเศร้าเมื่อชายคนนั้น เขาบี้เขาคันเมื่ออร่อยคงสุขี รักหนอรัก ลูกรักรอคนดี เมื่อน้องพี่ขยี้ใจพี่แหลกลา ทานตะวันจะอยู่ในทานตะเวน ฝ ฝันคำอ่อน ว่าเขาวิงวอน วิงวอนใจเจ้าคงเปลี่ยนละคงเลี้ยงหากอ้ายไปสิ้นบ่เหลือ แม่เก็บเรียกคงเสียถึงเขาเอาแต่นางจงสุขอย่ามีแนวเปลี่ยน เงินของอ้ายก็ยังมีพ่อแม่ ใจเปลี่ยนแผลก็ยังมีเบิดตัวละบ่ได้ตอง แม่นฮักน้อง แม่นฮักน้องหนาพวงปานใด แม่นฮักน้องหนาพวงปานใด แต่ว่าใจยังคิดเรื่องนี้บ่มีบ้า ให้แดงสา มีคนให้ ครับผม เอาแม่ฮ้างมหาเสน่ห์ ขอเสียงแม่ฮ้างแน่เร็ว ครับผม เดี๋ยวสิแบ่งให้เด้อ เฮ้ย เฮ้ย ปลื้มใจจังมาเจอแม่ฮ้างจังจังเต็มตา หล่อนนั้นนาอายุเอาไว้ไม่เกิน 22 หน้าตาน่ารักกว่าที่แถมมีสันดี เป็นของเจ้าของดื่มที่เคยครอบครองเขาปล่อยให้น้องมาได้ให้กัน เจ้าของคนเดิมเขาปล่อยให้น้องมาได้ให้กัน จับจับกระจับจริงใจ มองใดก็ดูว่ามัน ปืนไฟคงไล่แหลกลานหน้าไปหน้าฟันพวกฟันลาย แม่ฮ้างมหาเสน่ห์ที่กว่าสาวๆนักเรียนมอ แม่ฮ้างจังเจ้าจับกว่าสาวๆนักเรียนมอ ผู้น้องอ้ายติดต่อ จอจันสาวแม่ฮ้าง คนงามคำแพงเอ่ยเคยมีแฟน กันทำมันธรรมดาละเกินแล้วนางนั่นเอ่ย เคยแปลวเคยปอนกับพ่อว่ากับเป็นกะหา กะหาอีหันไปไว้กับพ่อเอาฟังได้น้องเอ่ย อ้ายหวังเสยแม่ฮ้างคนไทย สบายใจมายืนจังไกลได้พูดได้คุย เว้าสวยๆแม่ชมประตูเก่าเลยเนาะ เหนือเย็นถึงเป็นแม่ฮ้างจะบ่ได้ห่างคือกระทอ ประสบการณ์จะคงมาพอตัวพี่น้องก็เลยนิยม นิยม นิยม พี่นี่แสนนิยม อยากเละอยากหลุดอยากลอง อยากจองเป็นผู้สร้างสม แม่ฮ้างกระทอตาคงเป็นหนึ่งในล้านซะแล้วแก้วตา ถึงมีรายยี่ผ่านมาไม่เป็นปัญหาใดๆ ปัญหาบ่มี บ่มีปัญหาหยังเลย อำเภอหัวสาว แม่ฮ้างนางมีดาว ดีดีดีเด้อ สมประการนั้น ปีคือสิ่งที่พี่ต้องการ พอเฮ้ย ถูกเจาะ เจาะ เจาะ วัดครึ่งหนึ่งกรรมการครึ่งหนึ่ง วัดครึ่งหนึ่งกรรมการครึ่งหนึ่ง เก็บแล้วแล้วซื้อเหล้าครึ่งหนึ่ง ครึ่งหนึ่งกำนันครึ่งหนึ่ง ผู้ใหญ่บ้านครึ่งหนึ่ง ผู้ซอยครึ่งหนึ่ง อบต.ครึ่งหนึ่ง เข้าวัด 500 แบ่งครึ่ง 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 วัดครึ่งหนึ่ง วัดครึ่งหนึ่ง กรรมการครึ่งหนึ่ง วัดครึ่งหนึ่ง กรรมการครึ่งหนึ่ง เก็บแล้วแล้วก็ซื้อเหล้าครึ่งหนึ่ง ครึ่งหนึ่งกำนันครึ่งหนึ่ง ผู้ใหญ่บ้านครึ่งหนึ่ง ผู้ซอยครึ่งหนึ่ง อบต.ครึ่งหนึ่ง เข้าวัด 500 เฮ้ยเดี๋ยวเจาะ ดูดแม่มาไล่คนกระเต่า สร้างมันบ่พัง จังสร้างมันบ่ห่าง จังตัดทอได้น้อง ที่อยากมองเจดีย์กับแม่ฮ้างนั่นแล้ว เฮ้ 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 อยากแลอยากลุ้นอยากรอง อยากจองเป็นคู่สร้างสม แม่ฮ้างกระเซ้าตาคงเป็นหนึ่งในล้านซะแล้วแก้วตา ถึงมีผัวสามสี่ห้าบ่เป็นปัญหาใดๆ ปัญหาบ่มี บ่มีปัญหาหยังเลย อำเภอหัวสาว แม่ฮ้างนางมีดา ดีดีอีหลีเด้อ สมประการนั้น ที่ที่สิ่งที่พี่ต้องการ พอที่ที่เจาะ เจาะ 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 จ้ามาจ้าอิงจ้ามาจ้าอิงจ้ามาจ้าอิงจ้า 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 เอ้ยเตยเจาะ สุดในมาไล่บนกระดาวสร้างมันบ่บัง จังสร้างมันบ่ห่าง จังกะทอได้น้องที่อยากมองเจดีย์กับแม่ฮ้างเพื่อนแล้ว เอ้ย อ้าว มาหมอแคนเรา ป๊า อ้าว เป็นหยังอีกเนาะบัดนี้เนาะ ขอเสียงคนที่ของเคียวหน่อย ว้าว สุดยอด สุดยอด ว้าย ว่าท่านไหนเศร้าเคียว เคียวหลายต่อหมู่แท้ อันแบ่งเคิ่งติ โอ้ เอามันแบ่งบ่ได้ตัวนี่ โอ้ย คนละฝั่งบ่ได้ มัน มันมีหม่องแบ่งเคิ่งไว้แล้ว จังได้เลย ครับผม ไม่หยังเนี่ย ว้าย บ่แม่นปงเขาคาท้องแล้วติแม่ โอ้ ครับ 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 มานั่งสักก่อนที่รัก หมอลำผู้ชายแบ่งเคิ่งบ่ได้ครับ แบ่งได้แต่หมอลำผู้หญิงครับ โอ้ย เอา มานี่สมมุตินำตามท้องเรื่องซะก่อน รวมรัดตัดตอน จับเข้ามา จับเข้ามา จับหางหูดใส่กันบัดนี้ ลำเป็นนิทานสู่พี่น้องฟังซะก่อนละ เอาจักหน่อย แต่ว่าฟ้อนใส่ได้คือกันเด้อแม่เด้อ หาผู้เฒ่า หาอยากนอนซะเด้อแม่ ลำนิทานแล้วเฮาจังจืดบาดเดียวเลยบัดนี้ ครับผมคุณแม่ อย่าตบถืกตะปูเด้อล่ะ โอ้ แม่สิเมียแล้วติ โอ้ โอ้ ครับ ครับ เดี๋ยวยาวให้เด้อ เดี๋ยวยาวให้ ยาว หัวแคน ไปใส่กลองทองมาเนี่ยอาจารย์ เสื้อซาบ่ได้เสียเวลา สำหรับหมอลำมาพี่นั่นแล้วเนี่ย บ่มักเสื้อซาดอก เจ้าอย่างเดียว เอาแบบย้อนยุคจักหน่อยตั๊ว หมอลำขวัญก็ต้องย้อนยุคจักหน่อย คันสิมีแต่เพลงซะเลย ผู้เฒ่าก็สิหิวนอน ผู้เฒ่าก็สิบ่อยากฟังปานใด เอาให้มันได้ทุกรุ่นทุกวัย ครับ ถ่ายรูปติเจ้าของ เอา ได้แล้ว อันไหนต่อครับ ขอสวยดิ เอาสวย สวย ซอย ซอย พี่น้องมาซอย นกคุมลีสีนกกระเต็น ผู้ใดมักสีกันยามเว็น มาสีกับหมอลำเด้อ ยามคืนมันมีแต่ลำ ยามเว็นมันนอนสี อันนี้ก็สอย สอย สอย นกแต่แต่บินความสังกะสี หนีสู้หนี กูสิสีหมอลำซุมนี่ ผู้ใดบอกมันบ่ลำ ไม่หยัง อะ ซอย พี่น้องฟังซอย นกแตกแต้บินความอำเภอวาปี หีดีสีไปทั่ว หีขี้ซัวสีเจ้าผัวเจ้าของนี่ก็ซอย นกคุมลีสีนกคุมเลิง นกคุมลีสีนกคุมลี นกเขาเขียด เพิ่นมาของัดทางงัดแหละ แต่ว่าเพิ่นเอาเงินให้ข้อย เอาให้เจ้า เจ้าก็ร้องซะแล้ว บ่ได้ข้อยบ่ได้เนาะ เอาหัวแคนเงา เดี๋ยว โอ้ย เพิ่นฝากซอยอยู่นั่นน่ะ ซะแม่นฟ้าวนี่ก็ได้ เพิ่นว่าซอย พี่น้องฟังซอยเอาเนี่ย เพิ่นว่าคนตาดีสีคนตาอ้าปากเกิก จักสีถืกบ่ถืก ติ โอ้ ลองอยู่ ลองอยู่ เอา จวด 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 เด็กมาแล้ว เสียงกลองก็เป็นเค็งๆ เนาะ ไม่เป็นคือไข่หำผู้ตีเท่านี้ สมมุตินำตามต้องเลี้ยงข้อยนี่เป็นขุนแผน เจ้านี่เป็นนางวันทองหรือว่านางพิมพิลาไลย เอาเรื่องเล่าสิเป็นจังได๋ฝากติดตามพี่น้อง โอ้ ว่าดวงขุนแผนเกิดมาในแดนสุพรรณเมืองใหญ่ บิดาชื่อว่าขุนไกรสิ้นชีพตายไปเพราะโดนอาญา ต้อนฝูงควายในป่า โอลาวาแตกกระจาย มีชีพถวาย ถวายอยู่ในกลางดง โอ้ ว่าทองประสีโศกเศร้าโศกีสามีไกลห่าง มนมองมองไม่เห็นทาง โอ้ กำเคยสร้าง อย่าปางใด ผู้ดวงอาลัย พ่อพายเพิ่งได้ 7 ปี คุณพ่อลานี ลานีไม่มีวันคืนมา จำต้องจากสุพรรณไปอยู่เมืองกาญ ละบ้านเขาชนไกล ทรัพย์สินละถูกยึดเอาไป ต้อง หลบหนีไกลถึงกาญบุรี ผลกรรมเคยมี ดวงไม่ดีต้องจากสุพรรณ แสนห่างถิ่นฐาน ถิ่นฐานสุพรรณบุรี ครับผม เอาแบ่งครึ่งดิ เอาฟังเด้อ เอาฟังเด้อ ฟังเด้อ แบ่งครึ่ง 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 วัดครึ่งหนึ่ง วัดครึ่งหนึ่ง กรรมการครึ่งหนึ่ง วัดครึ่งหนึ่ง กรรมการครึ่งหนึ่ง เก็บแล้วแล้วซื้อเหล้าครึ่งหนึ่ง ครึ่งหนึ่ง กำนันครึ่งหนึ่ง ผู้ใหญ่บ้านครึ่งหนึ่ง ผู้ซอยครึ่งหนึ่ง อบต.ครึ่งหนึ่ง เข้าวัด 500 พอใจเราไปบัดเนี่ย พอใจไป เอาอีกติบัดเนี่ย ว้าย สิบ่ได้แบ่งเบิดคืนซะดิ มันสิเหลือพอ 500 บ่ล่ะ โอ้ จับมือติครับ โอ้ ครับผม ว่าแม่นอีหยังซะเนี่ยเด้ มือมาปอลอปอลอ ว่าแม่นสิขอไม้สอยซะนี่ แบ่งครึ่ง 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 วัดครึ่งหนึ่ง กรรมการครึ่งหนึ่ง วัดครึ่งหนึ่ง กรรมการครึ่งหนึ่ง เก็บแล้วแล้วซื้อเหล้าครึ่งหนึ่ง ครึ่งหนึ่ง กำนันครึ่งหนึ่ง ผู้ใหญ่บ้านครึ่งหนึ่ง ผู้ซอยครึ่งหนึ่ง อบต.ครึ่งหนึ่ง เข้าวัด 200 มันเหลือหน่อยแล้ว แบ่งดูแลก็ได้บัดนี้เจ้อ เอาอันนี้มาฟังความเด้อละแม่นไผก็บ่เป็นจังไรเนี่ย แม่เราเป็นน้อแม่นบุเรียบิดานั้นเราตายละกันเกิดมาน้อแม่นมาได้เจริญใหญ่ 10 ปี ต้องพระจีเด้อแม่นพาไปบวชเป็นเณรแก้ว ปากที่วัดเด้อแม่นปัดก็บ่มีใจปักไป สมพันธ์วัดสมใหญ่ หลวงพ่อบุญบอกให้บ่เรียนได้สุดแนว สมพันธ์แล้ววัดป่าลีไล หลวงพ่อมีสายฮักเสือคนไกลท่าน ความสัมพันธ์ของเณรจะบ่มีดีหลายอย่าง นอกจากเทศน์ต่างๆ ที่ภาษีเด้อแม่นม่วนได้ ม่วนได้ฟังเดือนเดือนหู เขาว่าเณรเด้อแม่นเจ้าสู่เทศน์ม่วนเสียงใส จนนางพิมพ์พีนาไลเอิ้นสบายย่อน้อม ตากระซ้อมน้องละแม่นมองสิบางจริงบางห่วม ความนั้นเด้อเป็นไว้เจ้าสู่บักเจ้าไรนี่ สาเหตุหลักเด้อแม่นรอบปีลาเวสสิกา เอาไปหาน้องละแม่นนางพิมพ์น้อมกับอะไรครั้ง ให้ความหวังเด้อแม่นกันไว้บางใจเป็นคู่ ทานพระโคเด้อแม่นลายแล้วไปแก้วจังลาละกำมุงมาดหน้ากับตุงน้องเหนือ ถึงบางแค่เด้อแม่นหัวดอนกับปะละวันวอง ชุดดำสะพายแดง ครับผม เอาลำนิทานสู่ผู้เฒ่าฟังสักวันก่อนเดี๋ยว วันนั้นจังสิเจิดบัดเดียวเด้อ โอ้ย มันบ่ทันเด็กดอก คันหมอลำบ่ทันได้เซา ผู้ฟังก็บ่ทันได้เซาฟ้อนคือกันล่ะมื้อเนี่ย จัดให้แท้แน่นอนครับ โอ้ย คือบ่จ้างฮอดตี 5 รถเปียงล่ะ นี่ ฮอดไสลืมซ้ำบัดเนี่ย เกิดมาเนาะแม่นมาได้เจริญใน 10 ปี ของพระจีเด้อแม่นพาไปบวชเป็นเณรแก้ว ปากพิบัติพัดแก้วมีใจปากไป สมพันธ์วัดสมใหญ่ หลวงพ่อบุญเด้อแม่นบอกให้บ่เรียนได้สุขในเราว่าจมมันแล้วประวัติปาลีไล หลวงพ่อมีสายฮักเสือว่าคนไกลด้าน ความสัมพันธ์ของเณรจะบ่มีดีหลายอย่าง นอกจากเทศน์เด้อแม่นต่างๆ เทศน์มาสีเด้อแม่นม่วนได้ฟังลื่นเหมือนหู เอาว่าเณรเจ้าสู่เทศน์ม่วนเสียงใส จนนางพิมพ์พีลาไลยืนสบายย่อน้อม ตากระซ้อมเด้อแม่นมองสิเขาว่าจริงบังงวม พวกนั้นเด้อเป็นไว้เจ้าสู่ปะโคเจ้าไรนี่ สาเหตุหลักเด้อละแม่นรอบปีลาเพศสีกา เข้าไปหาน้อแม่นนางพิมพ์นั้น นางพิมพ์รวมกับอะไรครั้ง ให้ความหวังเด้อแม่นกันไว้บางใจเป็นคู่ อ่านปะโคเด้อแม่นไล่แล้วไปแก้วจังลา มุ่งมาดหน้ากับตรงน้องเหนือ ถึงวังแค่เด้อละแม่นหัวดอนกับปะละบอนเว้า หลวงพ่อคงเด้อละแม่นคุณเต่าเคยเป็นเสี่ยวพ่อ อ้าวบอนล้อน้อแม่นอยู่อย่างกะวังได้สู่อัน จบทุกสารคนทับจับจูน ถึงลองหุ่นเด้อแม่นให้โตเสกปังยังล่าง มนต์ขังหลุดสู้คนแก่หลุดดวนสะดอกก่อนกอดที่สะพาปีบวงทอง สี่เก้าพวกเด้อแม่นลูกน้องปีป้าปีองค์ คงกับพันเด้อละแม่นซาติละมากมายหลายด้าน แล้วจังละเด้อแม่นคนเก่าสมพันธ์สึกออก บอกว่าในอนอละแม่นลูกนี่บ่แม่นแล้วพุ่งคืนหลับขึ้นตึงคำก่อน ก่อนตื่นแม่นละ ก่อนตื่นเคยอวมเชียงหมอละ เอาไปนอนเด้อละแม่นน้ำนางลินนอนลินนอนแม่น น้ำนางอวมกับอะไรครั้ง ให้ความหวังเด้อแม่นกันไว้บางใจเป็นคู่ อ่านปะโกเด้อแม่นไล่แล้วจน ในหลวงเด้อแม่นสั่งให้ สั่งให้พายแก้วหลวงถือ าดนี้แล้ว บาดสิพลัดพรากเวิ้ง ไปรบทัพเชียงทอง มือประคองดวงใจจูบตมมาส้มสอน แสนอาวรณ์อะไรโอ ตัวพะนางยังเอาห่วงเด้อหลา เอามือส่วงกอดน้องประคองร่างเข้าใส่เพลา บัดนี้พระบาทเจ้าเสด็จผ่านพรรษา มีสันตามาถึง มาถึงให้พี่ไปว่าเร็วเปล่า ให้พี่ไปเร็วสู่ ทัพเชียงทองและเชียงใหม่ ขอแต่พิมพิลาไล ไว้ถ่ายอยู่บ้านหัวนางสาสิเต้ามา ส่วนเราน้องนาฏลาพร้อมถึงญาทองประสี อธิษฐานธรณี ธรณีและปลูกโพธิ์เนาะสามต้น สาธุเด้อ คันแม่นตนโตข้ามีไส้ว่ากลับเต้าชนะศึกเมืองลาว ขอให้ผู้ผู้ข้าเขียวกุมเสาบ้าน สาธุเด้อ ขอให้เทพมาตอนไทยผู้สอดส่องสอนญาณ คันถึงการอวสานให้ความบุญจะไปป่า จุติมาลงพื้นนำกันอย่าปีกเว้น ขอเป็นลูกเป็นแม่ เป็นผัวเมียเคียงหมอนประคองตุง สู่นิรันดร์ ประคองตุง สู่นิรันดร์ โอ้ยน้อย โอ้ยเด้ โอ้ยน้อย ลัง สองเราได้กล่าวอธิษฐาน จบคำสาบาน พี่ขอลาไปก่อน จำจากไกลแสนอาลัยอาวรณ์ ก้มจูบบังอ่อน แสนอาวรณ์นักหนา ลาแล้วนะขวัญตา เพราะถึงเวลาจำต้องไปไกลห่าง สุดจะรักไม่มีจืดจาง สุดจะรักไม่มีจืดจาง พี่จากนวลนาง หวังจะขึ้นมาชม ชมเชยน้องพี่บังปองตั้งต่อ พอเมื่อศึกชนะแล้ว พี่พายแก้วสิตาวคืน อย่าสะอื้นคันแปรเปลี่ยนเวียนวน อย่าเป็นคนหลายใจ ให้อยู่ก้องนอคอยอาย เอาเงา ครับผม โอ้ย ขอบคุณครับ โอ้ย จะแม่นผู้จบผู้งามเนาะ ตะกี้ก็เสียงบ่พอกันเนาะ เฮานี่เนาะ เออ สิให้หมอแคนเมียนซะนี่เดี๋ยวนี้ เอ๊ะ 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 บัดนี้ขุนแผนสิไปออกรบเด้อบัดเนี่ยแม่ ขุนแผนสิไปออกรบทัพเชียงขวางเชียงใหม่ เรื่องราวสิเป็นจั่งใด เดี๋ยวสิรวมรัดตัดตอนให้ได้ม่วน แม่ละว่าแม่ร้องมักผัวเขาขอไผแม่ นี่บ่ เงินให้มารับผู้ชาย ให้ผู้หญิงมักผัวเขา นี่ยังข่อยร้องสองรอบแล้วยังรอบสามบัดนี้แม่ แม่ เอาก้านกล้วยมาใส่มาคือนั่งตานี่แท้บัดเนี่ย มาเป็นตาไปขอเลขเนี่ย โอ้ย หยอกซื่อๆดอก เอาอันนี้ตัดสินใจเด้อแม่นเดินเกิดบ่ตายี่หลูดี จอละลีเด้อแม่นปังปะละใบพร้อมไปบุญ นับดวงบุญข้ามเขตดงเหนือ กุงสัตว์เสือเด้อแม่นสัตว์สิบ่ตื่นตนยนเตียน เป็นเวลาเด้อแม่นนางลำ 3 เดือนเที่ยวทอง ทัพเชียงทองเด้อแม่นไฟแพ้พยอมขึ้นแขนไทยลาผู้ทัพเชียงทอง ดีก็ได้แต่ทัพถอยหนี ไฟแก้วตีเด้อแม่นไปถึงถิ่นลำพูนพุน บุญกุศลเด้อแม่นนำอยู่ขวัญใจเขาใส่ ทัพเชียงทองเด้อแม่นยกให้ละใบแก้วลำเอา รับพระราชองค์การ แล้วจังลาเด้อแม่นคนเฒ่าแม่นะ คนเฒ่ากับเฒ่าเมืองกรุง ต้อนเอาฝูงเด้อแม่นไฟสะกะไวบนเทิงมา มันเฒ่าไหวเด้อแม่นจอมเจ้าละบังคมก้มกราบ ทูลในส ทราบเด้อละแม่นทุกข์ขอไปเห็นหูสุปราช ทรงเลื่อนยศ ทรงเลื่อนขั้น เอิ้นชื่อขุนแผน รักษาแดนเด้อแม่นเมืองกันลำแดงเมืองใต้ ขุนแผนได้พาเมียกับเต้า ขี่สำเภาเด้อแม่นล่องน้ำ ล่องน้ำไปบ้านนางไม้ หยุดพักจังบ้านท่าสิพระจันทร์ เป็นนางพิมพ์ พีละลายนางให้อ่อนให้ เทิงเหลือใจโนละแม่นขุนช้าง ผู้เอานางคันเป็นคู่นาอดสูมา บุญอีพีบ้าบักหาเอ้ย บัดนี้ขุนแผนสิแสนสถาน ขุนแผนสิโกรธ ละเคยสัญญากันไว้ก่อน ไปยังได้สั่ง คอยระวังบักสะอ้างหัวล้านสิไล่ผ่าน ยังไปเอามันได้บักตายเวรหัวล้าน เฮ้ยมีเอ้ย บ่เก่งกูบักขุนแผนฟ้าสถาน คนคือล้านผู้ก่อนมัน หรือนางคันนางเงียนผัวไปเพียง 3 เดือน คิดอยากลำของใหม่เด้หนอ อีวันท้องสองใจตายซะเถาะ มื้อนี้คันเอาไว้อังแผ่นดิน ผัวมึงยังบ่สิ้นชีวิตสิดับสูญ สั่งเอามูลมันหน้าแล่นถวายใส่สู่ หน้าอดสู่หัวใจยิ่งยิ่งหลายใจไร้คุณค่ากูเก่า ตั้งแต่กรุงศรีอยุธยา ว่ามีอารักเล่นสู่ให้ขุนช้างขึ้นขี่โคม นมเอ้ยนมเอ้ย ขุนแผนสิตายนำนมเนี่ย นมเอ้ยนม กูเคยคำ กูเคยเรียน บักตายเป็นมาคานเนียง อันบ้านนปลูกเถียงหญ้าแฝดสวดจุ่ม กุ้มให้เขาอุ้มจนมุนมี ตายซะเถาะมื้อนี้หญิงซาสัว ผู้เลวซ้ำ งามแต่ตนโตมันแต่ใจนั้นไหวเปลี่ยน นักแผ่นเย็นคันเอาไว้สมควรตายอีสาดสัว ผัวมึงยังโจโกยเขาอยู่ว่าซ้ำมา ความสัญญากันไว้ก่อนไปยังได้สั่ง มึงยังเว้าต่ออ้าย กูยังเว้าต่อน้องวันทองลากะสั่งลืม กูนี่ลืมบ่ได้ถึงมีใหม่ก็เป็นหยัง เออ ใจยังหวังอีวันทองต้องยองมันให้เพมางเสนามันมาพี่ มาทางพี่ อย่าไปเข้าข้างมันอีวันทองสองใจ ขุนช้างตีนี่ ปาดโธ่ คันบ่ปาบักขุนช้างมึงคงตายกันแล้วแน่ กูไปฮอดบ้านแม่ กูสิกราบขันเต่าโค้งไม้เทียม ให้มุนมียิงทิม ให้มุนมี จะยิ่งทิมถอเสียดาย เสียดายกะซัง ให้มุนมีโอ้ยเด้นน้อย โอ้ยน้อย โอ้ย โอ้ยเด้ โอ้ยน้อยละนา หมุนเบิดแล้ว ข้าน้อยว่ามันยิงบ่เข้าดอกครับ เออ เพชรจังได๋จังสิยิงเข้าล่ะ เสนา มันหนีลืงแล้ว มันลืงแล้วติครับ ว้าย อ้ายหวังว่าสิตั้งท่า สิคล้อง สิคอยเจ้า เจ้าฟ้าวลำเถาะ เดี๋ยวนี้เพิ่นบ่เบิ่งเฮาดอก เพิ่นเบิ่งเฒ่าเสียแดงกับพ่อใหญ่เสียลายเถียงกันอยู่ มวยคู่เอก มวยคู่เอก อ้ายหวังว่าสิคล้องสิท่าเจ้า ว่าสิกลับมาแต่งงานกินดองกับเจ้า สุนิสาพะนะ วันทอง ปาดโธ่ เล่นสู้แล้วหัวสะอิกสะอ้อย บ่แม่นข้อยคาเบิ่งทางหน้า ข้อยลืมฟังเนี่ยนำเจ้า ข้อยคาเบิ่งหมอลำผู้ทางหน้าซะเนาะ หัวคักหัวนี่ โอ้ย เขียวมันเหลี่ยมใหญ่สิแห้งเบิดแล้วเนาะ เมียงมอแคน โอ้โห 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 เห็นอยู่ เจ้าเห็นหยังบ่ เห็นอยู่ แม่นหยัง เห็นห้างมิม แต่ว่าห้างมิมก็สิแม่นห้างมิมห้างดอกข้อยว่า เอาคือสิห้าง จักแล้วเห็นแต่ห้างมันฮูมันดำปื้อๆ อยู่แม่ แม่นหยังพากันเฮ็ดอิหยังว่าหั่น แม่นหยังแม่ เขาพากันเฮ็ดหยังว่าหั่น มื้อนี้มีถ่ายทำอยู่แล้ว เขาไปเปิดยอดเบิ่งหลังก็ได้ ปะโถ เอ้ย เจ้าออกเงินเจ้าก็เบิ่งดากเบิ่งก้นแหน่ นักดนตรีคุยแข็งหมดเลย เอาเงินกะเบิ่งแหน่ทางใต้นั่น เทิงหวัดดีทางใต้ เทิงหวัดดีทางเทิง กูก็บ่ปล่อยแม่มันได้มือนี่เงินเนี่ย มันน้อยแม่กะไข่ เอ้ย เกรงใจพ่อเขาเนี่ย พ่อเขากลับมา หวังว่าสิกลับมาแต่งดองแต่งงานกับเจ้าสุนิสา วันทอง อ้ายมีแต่เจ้าผู้เดียวล่ะ มีแต่เจ้าเท่านั้นล่ะ